ఇది మా పల్లెటూరు. నేను పుట్టి పెరిగిన ఊరు. పేరు చెప్పక్కర్లేదు, ఎందుకంటే ఈ ఊరికి పేరు కంటే జ్ఞాపకాలే ఎక్కువ. తెల్లవారితే చాలు, పచ్చని పొలాల మీద పొగమంచు కూర్చుంటుంది. కొబ్బరి చెట్లు గాలికి ఊగుతుంటే మనసు కూడా నెమ్మదిగా ఊగుతుంది. పక్షుల కిలకిలలు మా ఊరి అలారం. మా ఊరిలో జీవితం చాలా సింపుల్. ఎవరికీ తొందర లేదు, ఎవరికీ ఆర్భాటం లేదు. ఉన్నదానిలో సంతోషంగా ఉండటం మాకు చిన్నప్పటినుంచి అలవాటు. మా ఇంటి ముందు తాతయ్య కూర్చుని వేడివేడి టీ తాగుతూ మౌనంగా వర్షాన్ని చూస్తుంటాడు. అతనెక్కువగా మాట్లాడడు, కానీ అతని చూపులోనే మా ఊరి కథంతా ఉంటుంది. అమ్మ వంటింట్లో చేసే వంట వాసన ఇంటినంతా నింపేస్తుంది. అది కేవలం భోజనం కాదు, అది ప్రేమ. ఆ ప్రేమతోనే మా కుటుంబం ఒక్కటిగా ఉంటుంది. మేము చిన్నప్పుడు పొలాల గట్ల మీద పరుగులు, కాలువల్లో చేపలు పట్టడం, వర్షం పడితే చెప్పులు విసిరేసి నీళ్లలో ఆడుకోవడం, మట్టి అంటుకున్న పాదాలే మా బాల్యానికి గుర్తులు. సాయంత్రం అవుతుంటే మా ఊరు బంగారు రంగులో మునిగిపోతుంది. పిల్లలు ఆటలు ఆడుతుంటారు, పెద్దవాళ్లు ఇంటి బయట కూర్చుని రోజంతా జరిగిన సంగతులు మాట్లాడుకుంటారు. అప్పుడు ఊరంతా ఒక కుటుంబంలా అనిపిస్తుంది. రాత్రైతే చందమామ వెలుగులో మా ఊరు నిశ్శబ్దంగా నిద్రపోతుంది. నక్షత్రాల్ని చూస్తూ మనసులో ఒక్కటే అనిపిస్తుంది, ఇంత ప్రశాంతత డబ్బుతో కొనలేం. ఈ ఊరు నాకు చాలా నేర్పింది. ఓపిక ఎలా ఉండాలో నేర్పింది. ప్రేమను మాటల కన్నా చర్యల్లో ఎలా చూపాలో నేర్పింది. చిన్న విషయాల్లో సంతోషం ఎలా వెతకాలో నేర్పింది. ఈరోజు నేను ఎక్కడున్నా, ఎంత దూరం వెళ్ళినా నా మనసు మాత్రం ఇక్కడే ఉంటుంది. ఇది నా పల్లెటూరు, ఇది నా బాల్యం, ఇదే నా జీవితం. అందుకే ఇవి మా ఊరి ముచ్చట్లు.